아, 불 꺼졌나? 아, 이렇게 하면. 아휴, 초의 방법. 양정호 씨. 여러분, 불이 잘 안 붙을 때는 휴지 딱 2장만 있으면 돼요. 한 장 가지고도 되는데, 한 장은 섭섭하니까 2장으로. 휴지 딱 2장만 있으면은, 뭐 장마가 지금 막 비가 지금 여기서 막 내리고 막 뭐 해도 그냥 불이 확 잘 붙습니다. 화학작용에 의해서 참깨하고 휴지가 만나면은 묻네. 봤어? 저거? 확 붙는 거 봤어? 불 확 붙었잖아 방금. 봤지? 아니 나 지금 알았어. 어휴, 아빠도 깜짝 놀랐네. 이런 식으로 붙이시면 돼요. 방금 보셨죠? 휴지 딱 2장. 안 붙었잖아요, 처음에는. 근데 살랑살랑 하면은 불이 잘 붙습니다. 여러분도 한번 도전해 보세요.